আরে দেখা বহু মনের দুঃখ গো আমি বুক চিরিয়া, অন্তরে তুষেরই অনল জ্বলে গইয়া গইয়া। কারে দেখাবো মনের দুঃখ গো আমি ওই বলদ, গান বন্ধ কর, একটা দরকারি কাজো আছি। তুই হালা মাইয়া কাঙ্গালি, তুই গানের কিতা বুঝবে? দোস্ত, আমার মোবাইলর চার্জ কম, জলদি লেখিলাও। চার্জ কম, ওই দোস্ত, উত্তম। আচ্ছা, ওই গাঞ্জুড়ি, ওই কিউট বানার কিলা রে, সি দিয়া না কে দিয়া? ওয়েট, ওয়েট, স্টিকটা বানাইলাই, সিদ্ধি না খাইলে সুস্থ উত্তর আইছে না। সি দিয়া রে বাবা, সি দিয়া, জলদি শেষ কর। সি দিয়া। দোস্ত, তোমারে আর সাতাইতাম নায়, কাইলেউ যাইয়ার করিমুল্লাত। নয়া সেট অবশ্য একটা আইব। আমার ট্যাক্স পৌঁছি গেছে। ও নাও তোমার মোবাইল। হ্যাঁ? পৌঁছে গেছে নি রে রকিব? দে, দে, স্টিকটা জ্বালাই দে। ও তো শেষ দোস্ত, আর একটু। চলো দোস্ত, আমরা যাই। এই, আমরা গেলাম। এই কৃষ্ণ আর মজনু, রাধা এক কাদায় রে, ইতা ফিরিতো জ্বলিও না রে। আর গাঞ্জায় হাসায়। হুনো, তুমি তাইন দুইজনরে কই, এখনো সময় আছে, ওটা ছাড়ো। মানুষে বাদ কইবো, আর সমাজো জায়গা পাইতায় নায়। শুধু বাদ নায়, নিজর লাইফটা নষ্ট করায়। আর লাইফ, এই লাইফ দি কিতা অইতো? তুই পারবে নি সুমিরে লন্ডন তনে আনিয়া দিতে? এই, তুই পারবে নি আমারে লন্ডন পাঠাইতে? এই, দেখিস, দেখিস, বহুত সময় মালটা বানাইছি, নষ্ট করবে চাইস। ই জিকটা খাই রে, জানোস ইটার কিতা কুফল? গাঞ্জায় মানুষর ব্রেইন নষ্ট করে, মানুষরে পাগল বানায়, জীবনে সামনে আগুয়াইতে দেয় না। হ্যাঁ, কোনো সামনে আগুয়াইতাম পারি। দোস্ত, ই আগুয়ানি, হি আগুয়ানি নায়, জীবনর আগুয়ানি। যত বেটাইন্তে গাঞ্জা খাইছইন, হত বেটাইন্তর জীবনে কুনু উন্নতি নাই। কষ্ট শুধু, কষ্ট শুধু দিয়েছ তুমি এই আমাকে, তুমি ভালোবাসাকে খুন করেছো, নষ্ট করেছো এ জীবনকে। দোস্ত, তোমরা এখন যাও, আমারে ডিস্টার্ব করিও না। যাইয়ার, তবে তোমার তানরে যখন এতদিন থাকি বুঝাইয়ার, এরপরেও তুমি তাইন বালা অইরায় না, তুমি তাইন আর কোনোদিন আমরার কান্দাত আইও না, হ্যাঁ? আরে যাও, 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 তুমি তাইন আমরার কান্দাত কোনোদিন আইও না। কত সময় বানাইছি। গেলাম, চলো দোস্ত। আমার গুটা দে রে ভাই। হ্যাঁ? হ্যাঁ, একেবারে। ওগু দে, ওগু দে, ওগু দে, বানাইছো তুমি? কপালে লেখা ছিল না, তোমাকে পাওয়া হলো না। আহ। পান লউক্কা। সারাদিন দোকানদারি করিয়া আইছইন, একটু রেস্ট লউক্কা। জাহানারা, পরিশ্রম অইলো সুখর চাবিকাঠি। আর অউ পরিশ্রম কররাম দেখিয়াউ আল্লায় দুইটা ডাইল ভাত খাবাইরা। ও বেটা নাহিদ, ঘুমাই গেছো নি বা? জি আব্বা, আমারে ডাকছইন নি? অয়, বও। লেখাপড়া কিতা ঠিক মতে চলের তো বাবা? জি। বাবা, দেশর অবস্থা বালা নায়, একটু খেয়াল করি চলিও। তুমারে লইয়া বড় আশা আমরার। আব্বা, আমার একটা মোবাইল লাগবো। তুমি মোবাইল দি কিতা করতায় বা? মোবাইল একটা থাকলে দরকারি অনেক খবরাখবর পাওয়া যায়। আহ, দেশটা গেছে। দেশ আবার কই গেছে? দেশ তো দেশর জাগাতউ আছে। আগর মতো নাই জাহানারা, আগর মতো নাই। ব্যবসা বাণিজ্য, অর্থনীতি কুনুটাউ আর আগর মতো নাই। মোবাইলর লগে ব্যবসা বাণিজ্যর সম্পর্ক কিতা? আছে, আছে জাহানারা। অউ কয়টা বছর আগে একজন মানষে হাপ্তাত 200-400 টেকা উফরাইয়া একটা শার্ট কিনছে, একটা প্যান্ট কিনছে, কত বিলাসিতা করছে। আর এখন মোবাইল, 100 টেকা উফরাইলেও কিলাখান এগু কার্ড কিনতো, আর কত বইলে ইগুরে মাতিয়া শেষ করতো। আপনার মাত কথা আমি কুনটাও বুঝিয়ার না। কুটি কুটি টেকা নিরীহ জনগণরে ঠগিয়া বিদেশি কোম্পানিতে লইয়া যার। মোবাইল কিতা তুমার খুব জরুরি নি বা? আচ্ছা, মার গেছ থাকি কাইল টেকা নিও যা লাগে, কিন্তু এক্সট্রা নিও না। হ্যালো। হ্যালো, আপনে কিতা রুমানা কইরা নি? জি, আমি রুমানা কইরাম। আপনে কে? আমি এক দুঃখিনী কইয়ার বইন। আমার নাম আফরুজা। বুঝলাম আফরুজা। অখন কউক্কা, আমার কাছে কিতা চাইরা? নাহিদ আপনার কে অয়? তাতে আপনার দরকার কিতা? আহ, আমার আর দরকার বইন। আপনার বালার লাগি দুখান কথা কইতাম চাইছলাম। আমার বালা? কউক্কা তবে শর্ট করিয়া। অউ যে নাহিদর কথা কইরাম, জানইন নি, ফুয়াটা বড়ই বজ্জাত। আমার লগে 2 বছর প্রেম করিয়া, আমার সর্বনাশ করিয়া, এখন আর আমার খবর রাখে না। রাখবো কিলা? আপনে তো দিলেও বা কেনে? আর সর্বনাশ করার সুযোগ বা দিলা কেনে? বাঁচবায় নি, বাঁচবায় নি, বাঁচবায় নি বুঝো। তোমায় যেলান ডিয়ারিং লাগের, বাঁচার রাস্তা খুঁজো। আগে কও, ই ডিয়ারিং সুর কই পাইলায়? তুমি কও, বাঁচবায় নি কই পাইলায়? পথো ঘাটো মানুষর মুখো শুনছি। আর আমি পাইছি নাটকো। নাটকো? অয়, সিলেটি নাটক বিলাম অফিস ভিসিডি দেখিও। বড় মজার নাটক। আচ্ছা, ইতা পাইমুনে। অখন হুনো। কিতা? কাইল বিকালে একটু বাইর অইবায় নি? কতটা দিন থাকি কুনুবায় বাইর অইছি না। ওকে, আগে কই নাম্বার কার? একটা নতুন লইছি। রিয়েলি? আমি কাইল 3টার সময় মিস কল দিমু। হাই, জান, এই বিকালতি বেলা তুমি কই ছুটছো? জাহান্নামো। ও ভাই, দেখো, বালা কথায় সাবুত নাই। কত সুন্দর দুনিয়া থইয়া জাহান্নামে যাইতায় কোন দুঃখে, হ্যাঁ? আজাদ ভাই, তুমার লগে কথা কওয়ার আমার কুনু আগ্রহ নাই। আগ্রহ নাই? এ আজাদ, আজাদ। আরে বন্ধু। তুই আমার বন্ধু? অয়। তাইলে দে, 100 টেকা দে, বিয়ান দিনে পেটো মাল পড়ছে। 100 টেকা নিবে নে? আগে চল আমার লগে। কই যাইতাম? মোর পিয়া মোরে থইয়া ওবায় যার গিয়া। এরে হুন, পিয়া তোর না। তোর পিয়া অইলে তোরে লগে নিলে অনে। আগে দে, 100 টেকা দে। তুমি কই? আমার পিছে। আমি আইছি। জি, আমি দেখছি। জনাব, ইকানো না বইয়া চলুকা বাইরে একটু মানুষ মেলুক গিয়া বই আমরা। আর ইকানো বইলে ক্ষতিটা? ক্ষতি কুন্তা না, তবে ডর একটা। পুলিশের গাড়ি যদি হতখানি কানো টহলো আয়, তাইলে তো আর জামিন নাই। আও না। হুনো, আমি চুরও নায়, ডাকাইতও নায়। আমারে পুলিশে ধরতো কেনে? জনাব, পুলিশে চুর ডাকাইত ধরে না, ধরে বালা মানষরে। তুমারে আর আমারে ইনো যদি একলা পায়, তখনও ঝামেলা। তুমি আস্তা একটা পাগল। বুকা, মেয়েরারে পাগল কইন না, পাগলি। তুমি আর আমি যে প্রেমিক প্রেমিকা, ইখান তো পুলিশে ধরতো না, তার দরকার টেকার। আর টেকা যখন পাইতো না, দুইজনরে 290 মামলা দি সোজা কোর্টো চালান দিব। না মিছা কইলাম? জি আপনার হাছাউ কইছেন। অখানো বই, ইকানো আশেপাশে মানুষ আছইন, কুনু সমস্যা নাই। জি আপনার। এবলা কউক্কা, আপনে কিলা আছইন? কিলান থাকতাম পারি, আপনেউ কউক্কা। হুনলাম তুমার মামাতো বইন লন্ডনি ম্যাডামর লগে তুমার বিয়া ঠিক। আলাপ চলের, এখনো বিয়া ঠিক অইছে না। তে দেরি কেনে, লাগি যাও। বালা বুরা দুইটা তো খাইতাম পারমু। রুমানা, ফাইজলামির একটা সীমা আছে। কেনে, ফাজলামির কিতা আছে? তোমার ফ্যামিলি থাকি সবটা ঠিক করা অর না? তুমি অস্বীকার করতে পারবায় নি? রুমানা, আইজ 2 বছর থাকি তোমার আমার সম্পর্ক, কিন্তু আমার বড় কষ্ট লাগের যে আইজও তুমি আমারে চিনতায় পারলায় না। আমি তোমারে ঠিকউ চিনছি, দেখি আমি তোমারে ভালা পাইছি, কিন্তু লাল পাসপোর্ট, এই লাল পাসপোর্টে কত মানষর জীবন উলটপালট করিলায়। রুমানা, ভুল, ভুল। তোমার কথারে আমি ভুল প্রমাণ করাইমু। তোমার শরীলর প্রতিটা পশমে পশমে আমার অবস্থান। তুমি আমারে কুনুদিনও ভুলিও না। নতুন একটা স্বপ্ন দেখেছি, তুমি রানী আমি রাজা বাসর গড়েছি। নতুন একটা স্বপ্ন দেখেছি, তুমি রানী আমি রাজা বাসর গড়েছি। সারা রাত ধরে দুজনে, সারা রাত ধরে দুজনে প্রেমে মেতেছি। নতুন একটা স্বপ্ন দেখেছি, তুমি রানী আমি রাজা বাসর গড়েছি। যতই রাত গভীর হয়, ততই প্রেম বাড়ে। নীরবতায় নির্জনে মন কি তারে ছাড়ে। যতই রাত গভীর হয়, ততই প্রেম বাড়ে। নীরবতায় নির্জনে মন কি তারে ছাড়ে। মৃদু মৃদু ভালোবাসায়, মৃদু মৃদু ভালোবাসায় সুখ খুঁজেছি। নতুন একটা স্বপ্ন দেখেছি, তুমি রানী আমি রাজা বাসর গড়েছি। স্বর্গ থেকে ভেসে আসা সোনালি সুখে জড়িয়ে রেখেছিল তোমায় আমার বুকে। স্বর্গ থেকে ভেসে আসা সোনালি সুখে জড়িয়ে রেখেছিল তোমায় আমার বুকে। ছোট ছোট আশা নিয়ে, ছোট ছোট আশা দিয়ে ঘর বেঁধেছি। নতুন একটা স্বপ্ন দেখেছি। তুমি রানী, আমি রাজা, বাসর গড়েছি। নতুন একটা স্বপ্ন দেখেছি। তুমি রানী, আমি রাজা, বাসর গড়েছি। সারা রাত ধরে দুজন, সারা রাত ধরে দুজন প্রেমে মেতেছি। নতুন একটা স্বপ্ন দেখেছি। তুমি রানী, আমি রাজা, বাসর গড়েছি। ও মা, কাইল আমার রেজিস্ট্রেশনর ডেট, আব্বার মনো আছে নি গো? তুমার বাপে কইছইন কাইলকে কলেজো একবার যাইবা। যাও, মনো থাকলে অইলো। অইছে, অখন ভাত খাওয়া, তাও রাইত 11টা বাজের। আচ্ছা, যাও। চলো। আচ্ছা, তোর অইছে কিতা ক চাই? তুই অত গম্ভীর কিতার লাগি? তোর সমস্যা কিতা? 2 সপ্তাহ পরে লন্ডন থাকি মেজো মামা আইরা তান মেয়েরে লইয়া। আব্বা আম্মায় তার লগে আমার বিয়া ঠিক কররা। আশ্চর্য, ইটা তো খুশির বিষয়, এত মন খারাপর কিতা আছে? জুয়েল, আমার সমস্যা আমি বুঝরাম, আমার জাগাত তুমি নাই। তুমারে একটা কথা কই, আবেগ দিয়া জীবন চলে না, জীবনে চাই বাস্তবতা। তুমার লাগি রুমানা বড় নায়, লাল পাসপোর্টটাও জরুরি। জুয়েল, আর বাড়িস না ই ব্যাপারে। আমি আর বাড়লাম কই, তুমার বন্ধু হিসাবে ভালা একটা যুক্তি দিরাম, ইতা সুযোগ সবে পায় না। আর তুমি যে প্রেমর লাগি অত বড় একটা সুযোগ আতছাড়া করতায় চাইরায়, তুমার জাগাত যুদি রুমানায় সুযোগ পায়, দেখিও তুমি নাহিদরেও সময় মতো চিনতো না। এই জুয়েল। জান তুমি? দোস্ত, বাসাত যাও, জড়িও না। ইয়ার্কির নাম লুস্কান। তেল, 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 হায় রে তেল। বাবা ভান্ডারি, তেল ছাড়া চলে না রেলগাড়ি। এই বলদ, গান বন্ধ কর। এই, তুমরা তো ওগুরে কইয়ার, এক ড্রাম তেল আনিয়া ওগুরে গোসল করাইয়া দেও বে। এই, তুমরা তো আছলায় আমার কথায়। দেখো, তেল ছাড়া দুনিয়াত কুনু কিছু চলে না। তেল মারতে পারলে চাকরি মিলে, তেল মারিয়া নেতা ভোটো পাশ করে, তেলর লাগি আমেরিকার বুশে কান্দে, তেলর লাগি ইরাকি মানুষ বেহালে মরে। এই, এই রুস্তুম ভাই। আসসালামু আলাইকুম। আসসালামু আলাইকুম রুস্তুম ভাই। ওয়ালাইকুম আসসালাম। ইখানো তুমরা কিতা কররায়? জি না রুস্তুম ভাই, এমনে বইয়া এমনে সময় কাটাইরাম। ও, সময়টা বড় ডেয়ারিং। একটু কিয়ান লিয়ান করি চলিও। এক সময় অউ রুস্তুমর নাম হুনলে সারা সিলট টাউন থর থর করে কাঁপতো। আসলে মানুষটা নষ্ট অইলো নেশা করতে করতে। বন্ধু, এক সময় নায়, এখনো সিলট টাউন কাঁপে তার নাম হুনলে। মানুষ তখনউ ধ্বংস অয়, যখন তার পাকনা ধানো মই পড়ে। বুঝতো মিয়া, কুনু ইয়ার্কিত পড়ছিলা, যে লোকসানর খেসারত আইজও দিয়া যাইরা। ও, হ্যালো। ওকে, ওকে, আইছি, আইছি, আইছি। এই, চলো সবাই, চলো। জান, I love you.